国际新闻咱来关心巴基斯坦2月第10号发生重大的武装分子攻击案，分离主义分子去攻击警察局、铁路，有高速公路，甚至把主要道路拢封起来，把车砸落来。去盘查车顶的人了后，看因的身份，有的是直接枪杀，上无有造成73个人死亡。 车会会已经拍花，还阁伫咧庆烟，边有一寡尸体。这是这几年来规模上大的攻击案。分离主义分子封锁主要高速公路，自公车到货车，在每团的卡车司机，就来拢无武器的乘客百姓，还阁真侪人是目睭金金看到家己的亲人，互人近距离枪杀。 उनसे जिनका ताल्लुक पंजाब से था उनको उतार कर शहीद किया गया। 有35台車互人放火，警察局加鐵路也互人攻擊。सारी लीडरशिप ने ये फैसला किया है कि इनका भरपूर तरीके से जवाब देंगे और ऑलरेडी हम बलूचिस्तान गवर्नमेंट के साथ कंसल्टेशन में हैं। 巴基斯坦军方也出动反制，有士兵加警察伫咧交战时阵死亡。秘鲁之解放军讲代志是因做的，并且讲伫咧过去一天，一个发动更加侪攻击，包括有女性在内的社会自杀炸弹客攻击一个准军事基地，不过当局无证实。 उस दौरान आधा घंटा 40 मिनट्स में वहाँ पे उसको बसेस से मासूम लोगों को आइडेंटिफाई करते। 当局表示，这款分离势力秘鲁之性民兵的行为，是为了要伫咧巴基斯坦制造无政府状态。过去10年来，因想要脱离巴基斯坦，嫌讲东部的旁遮普省人滥用秘鲁之省的资源，几多遍发动攻击。这个省的资源真丰富，也是由中国主导的大型建设，譬如讲港口、金矿加铜矿开采的所在。公司新闻黄文玲报道。